รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่กา อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ เปิ้นก็ได้ส่งสัญญาณไปต๋ามสถานีวิทยุต่างๆ สถานีวิทยุต่างๆ ก็ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอยู่ตี้บ้านตี้จองอย่างสะดวกสบาย ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าตี้ทุกท่าน ตี้ได้ตื่นเจ๊ามา มาเกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ เปื้อหื้อป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอย่างสะดวกสบาย เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ เป๋นบุญเป๋นกุศลแก่เจ้าหน้าตี้ เป๋นบุญเป๋นกุศลแก่ป้อออกศรัทธาญาติโยมตังหลาย ผู้มีความสนใจ๋ในพระธรรมกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า ตื่นขึ้นมาได้ฟังพระธรรมเป๋นสิริมงคลแก่ป้อออกศรัทธาญาติโยมตังหลาย อาตมาได้นำเอาพระธรรมเตสนาจาดก เรื่องเจ้าคำหยาดฟ้ากุมารมาเตสน์เตสนาหื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังติดต่อเนื่องกั๋นมา วันนี้มาจ๋นเถิงผูกตี้ 9 ต๋อนตี้ 9 ในต๋อนตี้ 8 ตี้แล้วจะขอทบทวนหื้อฟังหน่อย เปื้อจะหื้อต่อเนื่องในวันนี้ หลังจากตี้หน่อโพธิสัตว์เจ้าก็คือเจ้าคำหยาดฟ้า อยู่กับนางยักษ์ ยักษ์ลักเอาไปอะ เอาไปอยู่ในถ้ำ เป๋นเวลาเมินลานาน ทีนี้วันนึ่งลุกเจ๊ามา นางยักษ์ก็ปกติ ก็ไปหาอาหารก๋านกิ๋นของมันอะ มันก็สั่งนักสั่งหนาว่า เจ้าอย่าได้ไปไหนเน่อ สั่งหื้อหน่อโพธิสัตว์เจ้า อย่าได้ไปไหนเน่อ อย่าได้ออกจากถ้ำไปไหนเน่อ อยู่ตี้นี่แหละ เหมือนอย่างตึงวันตึงวันนั่นแหละ ทีนี้เมื่อหลังสั่งเรียบร้อยแล้ว นางยักษ์ก็ออกไปหาอาหารก๋านกิ๋นของมันอะ ทีนี้เจ้าคำหยาดฟ้าก็สงสัยว่า เอ๊ะ อย่างใดนางยักษ์นี่ นางเมียของข้านี่มันสั่งนักสั่งหนา บ่หื้อข้าออกไปจากถ้ำ หน่อโพธิสัตว์เจ้าก็ลองไปลอ หลังจากตี้นางยักษ์ตี้ละแหลงตั๋วเป๋นสาวงาม หื้อแก่หน่อโพธิสัตว์เจ้าหลงใหลในรูปร่างของแก นางยักษ์ออกไปหาอาหารเป๋นตี้ปานต๋ามปกติของมัน ส่วนเจ้าหน่อโพธิสัตว์เจ้าคำหยาดฟ้าก็ลองออกไปแอ่วตังนอกถ้ำพ่องลอ มันจะเป๋นอย่างใด เมื่อออกไปสักนึพักนึ่ง บ่ไก๋เต้าใด โอ้โห ตกอกตกใจ๋ หันก๋องกระดูกนี่นะ ก๋องกระดูกผะเนินเทินทึกเหมือนปูเหมือนดอย ก๋องกระดูกสัตว์ต่างๆ เสือ สิงห์ กระทิง แรด จ๊าง ตลอดเถิงกระดูกของมนุษย์ก็มี โอ้โห ก๋องแต๊ก๋องว่า แสดงว่านางนี่บ่ใจ้คนธรรมดานี่ บ่ใจ้มนุษย์ละ นางนี่ต้องเป๋นนางยักษ์แน่นอน มันทำแถลงตั๋วหื้อเฮาหลงใหลในตั๋วของมัน หน่อโพธิสัตว์เจ้าคึดได้ หลังจากนั้นหน่อโพธิสัตว์เจ้าก็รีบหนีละ ขืนอยู่ต่อไปมันจะต้องกิ๋นเฮาแน่นอน ถ้ามันโขดขึ้นมา มันบ่ปอใจ๋เฮานี่นะ หน่อโพธิสัตว์เจ้ารีบหนีเอาตั๋วรอด เดินเข้าป่าเข้าดง ลัดป่าลัดห้วยลัดดอยไป ทีนี้นางยักษ์กลับมา เออ มาฮ้องหาสามี มาฮ้องหากู้ครองของตน ฮ้องตี้ไหนก็บ่มีบ่ปะ เซาะหาในถ้ำ เซาะหานอกถ้ำ ผ่อหาเจ้าคำหยาดฟ้าก็บ่ ตี้ไหนตี้ไหนก็บ่หัน โอ้ กึ๊ดใจ๋ได้ โอ้ เจ้าหน่อคู่ครองข้านี่ต้องหนีไปแล้ว หนีไปแล้ว เจ้านางยักษ์ก็ติดต๋ามล่ะ ฮ้องหาบ่ปะก็ต้องติดต๋ามฮูตวยฮอยล่ะ ตวยฮอยตี๋นไป ต๋ามฮอยตี๋นไป ต๋าม เข้าป่าเข้าดงไปต๋ามผา ใต้ห้วยต๋ามดอยล่ะ ขึ้นไป หน่อโพธิเจ้าก็รีบหนีไปติ๊กติ๊กติ๊ก ทีนี้เมื่อนางยักษ์ไปตวยตัน หน่อโพธิสัตว์เจ้าฮ้องอย่างใดอย่างใดก็บ่ปิ๊ก ปะโถ นางยักษ์แถลงตั๋วขึ้นแหละ แถลงตั๋วขึ้นเป๋นอย่างนางยักษ์หันชัดเจน ตั๋วล้ำขึ้นต้นไม้ปู้นน่ะ ย่างยายไป โอ้ จะตันละ หน่อโพธิสัตว์เจ้านึกขึ้นได้ โอ้ ตี้ข้าได้ฮ่ำเฮียนมาจากป้อพระฤๅษี ก็เสกมนต์คาถาใส่นางยักษ์ล่ะ จ๋นนางยักษ์กิ้งจุกตกจากดอย ปอออกศรัทธาญาติโยมตังหลาย นางยักษ์ล้มต๋ายกิ้งไปจากดอย ดงบุงดอยมา เรื่องราวของพระธรรมเตสนาเรื่องเจ้าคำหยาดฟ้าต๋อนตี้ 8 ในวันจันทร์ตี้แล้วก็จบลงเพียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย ลำดับต่อไปก็ขอปอออกศรัทธาญาติโยมตังหลาย ได้สดับรับฟังพระธรรมเตสนาเรื่องเจ้าคำหยาดฟ้าเป๋นลำดับต่อไป ก็ขอขอบคุณอนุโมทนาเนอะ ตี้ได้มาชมตางเฟซตางไลน์ มีแม่สลินทิพย์ บุญเลิศ อยู่กรุงเทพมหานคร นอกจากนั้นก็มีประนอม กันทวงศ์ บ้านเฮานี่แหละ แม่จิรพันธ์ โมป้อ ตี้เข้ามาชมตางเฟซตางไลน์ ก็ขอขอบคุณอนุโมทนาตี้ทักทายมาเนอะ ก็ทักทายตอบไป แม่สลินทิพย์ คุณประนอม กันทวงศ์ แม่สลินทิพย์ แม่จิรพันธ์ โมป้อ เอาละ ปอออกศรัทธาญาติโยมตังหลาย ก็ขอได้ตั้งอกตั้งใจ๋สดับรับฟังพระธรรมเตสนา เรื่องเจ้าคำหยาดฟ้าต๋อนตี้ 9 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส โพธิสัตโต อัตตะนาวา วะนัง กัตวา ตัสมา นิกะขิตวา นะกะรัง ปัตวาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามาสู่วัดวาอาราม จิเตียนต๋ามธูปไตร ยอมือไหว้อัญจุลี ต่างก็ผาถนาดีใฝ่ฮอย ยังสุขจื้นจ้อยสามประก๋าน คือสุขสำราญล้ำยิ่ง มีจุสิ่งดังความประสงค์ ในแขวงโขงลุ่มฟ้า คือสุขลุกล้าเมืองคน สุขเมืองบนเต็ดต้อง โขงเขตห้องเมืองสวงสวรรค์ เป๋นนิรันดร์ค่ำเจ๊า บ่โศกเศร้าเคืองกา มีตัณหาดับมอด ได้เถิงยอดเนรปาน จึ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสสะอาด บ่เว้นขาดรักษา ปากั๋นมามวลหมู่มานั่งอยู่ฟังธรรม จุ่งดาจ๋ำติดต่ออย่าขาดข้อบทใด ลำดับไปไปหน้าบัดนี้เด็ดเตอ โส โพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้า อันดั้นป่าเศร้าดงเขียว ต๋นเองเดียวดั้นเถื่อน บ่มีเปื้อนตวยต๋าม ดั้นดงรามป่าไม้ ขึ้นดอยใหญ่ผาจาน ก็ผายผานไปสู่ในตี้อยู่เมืองคน ริมไพศาลของข้างขอก เป๋นบ้านนอกนิคมคาม คนหลายหลามสะสู่เตียวเป๋นหมู่ไปมา หน่อพุทธายอดซอย ตวยคนใหญ่น้อยญิงจาย รีบผันผายไปสู่ในตี้อยู่ศาลา ก็เศร้าสายั้งผ่อนหื้อหายอิดอ่อนก็มีหั้นแลนา ตะตา ในกาละนั้น สาวน้อยใหญ่ตังหลาย อันผันผายขึ้นๆ ล่องๆ ก็ต๋าส่องเล็งหัน ยังหน่อตะรงธรรมหนุ่มเนา บุญบ่เศร้าหน่อพุทธา อันมีรูปสง่าดีงามพิราช วรรณะอาจโสภา ต่างก็มาอู้มาจ๋ากล่าวถ้อยว่า เจ้ายอดสร้อยคำจาย สังมางาม อันสังมางามหลายบ่ผ่อน ยั้งอยู่ตี้บ่อนในศาลา บ้านมีอยู่ตี้ไหนจา ใค่ฮู้ควรไปอู้จะถาม ใค่เกยจามรามบ่าวน้อยหน้าสร้อยลอย ปุ่นจมเขาผารมกล่าวอู้เสียงดังอยู่เนืองนาน ก็ปากั๋นบ่จ๊าไปหาหน่อหล้าบุญมี แล้วก็ไขว่าตี้โอกาส ถามเจ้าน้อยนาฏว่า ดูราเจ้าบุญนาเหย หน่อเนาจักไต่เต้าไปตี้ตังไหน บ้านของเจ้าอยู่แดนใดข้างขอก อยู่บ้านนอกในเมือง เจ้าบุญเรืองบ่าวน้อย นามกล่าวถ้อยจื้อว่าสังจา ขอไขจ๋าบอกกล่าวหื้อฮู้ข่าวต๋ามมี จุมสาวจี๋มวลหมู่ต่างก็กล่าวอู้จ๋าถาม ยังจายรามหน่อหล้า คือเจ้าคำหยาดฟ้ากุมารก็มีหั้นแลนา ตังสุตวา มหาสัตตุ อันว่าพระมหาสัตว์เจ้า ได้ยินว่าตี้สาวน้อยกล่าวถ้อยจ๋าถาม ตั้งแต่เก๊าสุดป๋ายว่า ดูรานางตังหลายเหยมวลหมู่ เฮานี้อยู่แดนไก๋โขงเวียงไจต่างดาว แดนเขตต้าวเมืองปาราณสี ก๋ำปามีจักจ่องได้พรากฮ้องเมืองต๋น ตุ๊กทารนหลายแหล่บ่เว้นแว่คืนวาน ดั้นดงต๋านมารอดได้ยั้งจอดตี้ศาลานี้แลนา เมื่อนั้นนางกัญญามวลหมู่ได้ฮู้ความใน ต่างก็มีใจ๋โศกเศร้า เพราะอินดูเจ้าหน่อมุนี ข้าวน้ำมีหลายแหล่ ลูกไม้แผ่หัว ลูกไม้แผ่หัวมัน นำมายื่นมาปั๋นแก่เจ้าน้อยอ่อนพุทธา แล้วก็ไขกล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าดูราเจ้ากุมารเอ๋ย หน่อเนาบ่ถ้าตั๋วตาบ่ถ้าไปไหน อยู่ในแก้วกู่ศาลา จักปากั๋นมาแวดเฝ้า ตุ๊กค่ำเจ๊าแลงงาย กัญญาหลายมวลหมู่ ต่างก็กล่าวอู้ไขปาน แล้วก็ปากั๋นมากมาอยู่ใก้ ตี้เจ้าหน่อไท้บุญหนา คนชราแก่เฒ่าก็ฮักเหมือนลูกเหมือนเต้าในต๋น จุมหมู่คนบ่าวแถวก็ฮักเจ้าหน่อแก้วบุญผาย ดังคนตังหลายเปื้อนป้อง หรือดังปี้น้องวงศา จุมกัญญาไม้ฮ้าง สาวคืนค้าง หนุ่มเฒ่าหันหน่อเจ้าจายราม เพราะเจ้ามีลักษณะต๋นตั๋วงามบ่น้อย หน้าซ้อยลอยเปิงแปง ก็ฮักเล็งแยงจะใจ๊เต้าคะนิงใฝ่ใจ๋หมาย ว่าใค่ได้ตั๋วหนุ่มจายหน่อเนามาเป๋นกู้เฝ้าเป๋นผัว ผ่อบุญตั๋วนั้นโสดไก๋แสนโยชน์แต๊ดีเล บุญบ่มีน้อยหน่อเต้าใฝ่ฮ้อยได้ดาย คนญิงจายหนุ่มเฒ่าต่างก็ฮักเจ้าจุคนคน ย้อนว่าเป๋นบุญกุศลจัดแล้ว อันเจ้าหน่อแก้วได้บำเพ็งมา คือได้รักษาศีลห้า บ่ค่ำค่าราวียังสัตว์ในโลกี๋ใหญ่น้อย บ่ใฝ่ฮ้อยเอาสิ่งของ บ่ริปองเล่นจู้ จักกล่าวอู้ไขกำ บ่หื้อผิดศีลผิดธรรมพระเจ้า และบ่ดื่มเหล้าสุรา เจ้ามีเมตตา หุมก่อสร้างตางบุญ คือตานหนุนข้าวน้ำวัตถุพร่ำปัจจัย เกิดมาในจาตินี้บุญบ่หลีกลี้หายไปตี้ตางใด ได้มาผายคืนครอบ สยองตอบตวยตาน คนใดได้หันก็แล้ว บ่ขาดแคล้วปิยา มีสิเนหาจุผู้ บ่เว้นกู้ญิงจาย หน่อมุนีนายย้อนยอดซอย ก็กล่าวถ้อยจะถามยังคนหลายหลามมวลหมู่ อันเฝ้าอยู่รุมรา ว่าเมืองเรานี่นาใหญ่กว้าง มีจื้อแอ้งฉันใด โขงเวียงใจ๋ใก้ไก๋ น้ำเต้าไท้จื้อสังจา ขอใค่จ๋าบอกกล่าวหื้อฮู้ข่าวต๋ามมีบัดนี้แด่เต๊อะ เตจะนา อันว่าคนญิงจายมวลหมู่ อันเฝ้าอยู่หลายหลาม ก็ไขกำงามบอกเล่า หื้อฮู้เก๊าต๋ามมี ว่าเจ้าปุรีหน่อไท้ มีจื้อไว้ว่าเป๋นเจ้าพันวัสสา โขงปาราใหญ่กว้าง มีจื้ออ้างว่าเมืองรมตินคร โขงเขตขอนแห่งเต้า ดูจื้นยาวเรืองราย บ่ไก๋บ่ไก๋แต่เล่า กันจักไต่เต้าผายผัน ต้านเถิงกึ่งวันจึงไปรอด เวียงแก้วยอดปุรี อันต๋นกูมีเต้าไท้ ได้กล่าวไว้ไขปาน ว่าแถม 7 วันนี้ไปนา จักมีงานกว่ามวลหมู่ บ่ว่างเว้นวันยาม คนหลายหลามมวลหมู่ อันมีอยู่ในบ้านนอก ผับด้าวขอกตังเมือง จักนันเนืองเตียวไต่ไปสู่เวียงใหญ่ตี้ลานหลวง เล่นปั่นป่วงจุสิ่งมโหรสพยิ่งคืนวัน กันเขาไขปันกล่าวแล้วก็ลาเจ้าหน่อแก้วปิ๊กคืนไปสู่ยังตี้อยู่แห่งต๋น ตังสุดตวา ในกาละนั้นหน่อโพธิสัตว์เจ้าได้ยินคนหนุ่มเฒ่าไขปาน คะนิงหันกึ๊ดรอดว่าเจ้ารูควรไปสอดเล็งดู เตี้ยงหันนางบุญจูหน่อเนา งามบ่เศร้า จื้อว่านางวิมาลา บ่มรณาม้วยมอด มาแอ่วสอดดูงาน บุญบันดาลจ่องหอย จักได้หันนางอ่อนน้อย บุญหนำหน่อตะรงธรรม กึ๊ดแล้วก็มีใจ๋ผ่องแผ้วยินดี กันรอยถี่มืดบอด บ่แจ้งรอดหันไหน เจ้าจอมไตรกิ๋นกู้ ก็นอนอยู่ตี้ศาลา ไก่ก็มาขันมาสะซ้อย เจ้าก็ลวดม้อยหลับไป ก็มีหั้นแลนา ปุณณติวเส กันรอดวันลุนลุงเจ้า อาทิตย์ปุ้งเขือปุ้งขึ้นเรืองราย เจ้าจอมไตรหนุ่มเนารีบไต่เต้าผายผัน จอมไปตวยหมู่ญิงจายตังหลายเข้าไปสู่ในเมือง คนนั้นเนืองใหญ่น้อย เตียวเป๋นแถวเป๋นถ้อย ใหญ่ๆ กั๋นไปรอดเวียงใจ๋ใหญ่กว้าง เข้าสู่ต้าตางสนามหลวง หันคนปันปวงมวลหมู่ม่วนเล่นอยู่นั้นเนือง เจ้าบุญเรืองหนอนเนาก็สอดเล่าไปมา เปื้อผ่อหานางหนอนเนางามบ่เศร้าวิมาลานั้นแลนา ตี้นี้จักวรรณนาจ๋าเล่าจ๋ารอดเถิงนางยอดวิมาลา อันอยู่กับโพ จักกาจ๋าบ้านนานถ้วนต้านปี๋ปาย เจ้าก็อยู่สุขสบายค่ำเจ๊า บ่โศกเศร้าประก๋านใด ได้ยินกำไขกล่าวอู้เข้ามาสู่หูรอด ว่าต๋นบุญจูเจ้าจ๊าง ผาบเวียงกว้างปุรี มีปี๋ใหม่ดีม่วนเล่นวิทย์วิ่งเต้นสนุกก๋าน นางก็มาใค่หันหลายหลาก จึงออกปากจ๋าถามเป๋นกำงามบ่เศร้า ว่าดูราป้อแม่เจ้าตังสอง ลูกสังมีใจ๋ป๋องบ่แล้ว ใค่ไปแอ่วในเวียงใจ๋ ขอสายใจ๋ป้อแม่ จุ่งอนุญาตแผ่วางปัน หื้อลูกได้ไปหันในเต็ดต้องโขงเขตห้องปารา ปู่โพจักกาจ๋าบ้านก็กล่าวต้านจ๋าไขว่า กั๋นลูกจักใค่ไปปายหน้าแอ่วสอดราในปุรี จุ่งไปดีมีโจคเป๋นตุ๊กข์โศก ป๊นจากตุ๊กข์โศกภัยมาร ได้สุขเจยบานเตี้ยงเต๊า ปันได้ปิ๊กได้ปอกเต๊าคืนมา นางวิมาลาหนอเนา กั๋นผู้เป๋นป้อป๋งขาดอนุญาตหื้อไปดี นางบุญมียอดซอยใจ๋จื้นจ้อยเจยบาน ขอเมื่อยอมือสานก้มเกล้าไหว้ปู่เฒ่าโพจักกาจ๋าบ้านจ๋าอำลาปิ๊กคืนไปสู่ ในตี้อยู่แห่งต๋น ปู้นั้นตี้ว่าเสกั๋นรอดวันลุนลุงเจ๊า นางหนอเนาวิมาลา ก็รีบลุกมานึ่งข้าวหุงแก๋งเล่าต๋ามลายแล้ว เจ้าก็ผันผายบ่จ๊า หื้อสองบุญก้าป้อแม่ได้กิ๋นข้าวอิ่มแผ่ต๋ามมี กั๋นเถิงเวลาดีมายามเจ๊า ก็รีบก่าผายผัน ตุ้ยคนญิงจายตังหลายมวลหมู่ เปื้อเข้าไปสู่ในเวียงใจ๋ ยามต๋าวันใสเตี้ยงแล้ว ก็ไปเถิงไปรอดเวียงแก้วรมตินครแลนา เมื่อนั้นนางวิมาลายอดซอยก็ตวยคนใหญ่น้อยญิงจายเตียวผันผายแอ่วสอด ก็ไปรอดลานหลวง หันคนปันปวงหนุ่มเฒ่ามีมากเต้านำหน้า ไหลกั๋นมายื้อผ่อมโหรสพต่อหลายอัน เขาก็ม่วนเล่นกั๋นแต่เจ๊า ถลาบต่อเต้าแลงงาย เขาผ่อเล็งแยงบ่ก๊าน บ่เบื่อหน่ายยามใด ยามนั้นหน่อจอมไตรน้อยนาฏ คือเจ้าคำหยาดฟ้ากุมาร อันสำราญอยู่แล้ว ล่าสอดแอ่วไปมา ส่วนนางวิมาลาหน่อเนา อันเตียวสอดล่าผันผาย ดูมโหรสพหลายนั้นไส้ นางก็ไปหันใส่ยังเจ้าบุญบ่เศร้ามุนี ก็สังก๋ามีบ่น้อย นางกึ๊ดถ้อยในใจ๋ เรานี้เป๋นฉันใดนี่เล่า มาหันยังเจ้าสามิกา เตียวไปมาอยู่ตี้นี่ หรือตั๋วเฮานี้ได้ฝันปูนอัศจรรย์หลายแหล่ กึ๊ดแล้วแผ่ปุนวอน หรือเจ้าภูธรกิ๋นกู้ได้มาอยู่เวียงจาย หรือเจ้าจอมไตรไพร่ฟ้า มันเหมือนเจ้าหน่อล่าสามิกา นางบุญนายอดซอย กึ๊ดคาคอยในใจ๋ ก็รีบกาไกบ่จ๊า เฉพาะหน้าไปสู่ยังตี้อยู่หน่อมุนี นางบุญมีฮู้แล้วว่าเป๋นเจ้าหน่อแก้วผัวขวัญ ส่วนหน่อตะรงธรรมยอดซอย หันนางน้อยวิมาลา ก็มีปิยาหลายแหล่ ฉลาดแผ่ไปใน ต่างก็เร็วไวเข้าสวมกอด สองเจ้ายอดบุญนา มีโศกาโศกเศร้า วิปโยคตวยกั๋น ตี้อันได้แผ่ผันกล้าพรากก้อยก้าจากกั๋นไป ในตี้ก๋างดงไพรเถื่อนทอง โค้งเขตห้องดงดำ หน่อตะรงธรรมยอดซอย ก็กล่าวถ้อยขียาเล่าตั้งแต่เก๊ามาเถิงสุดป๋าย หื้อนางบุญผายหน่อเนา ได้ฮู้เก๊าความในว่าตั้งแต่เฮาตังสองได้จากกั๋นปากจากกั๋นไปแต่ก่อน ตกอยู่บ่อนดงรี ได้เครื่องขีไม่เอา กึ๊ดหาเจ้าตุ๊กคืนวาน ส่วนนางจอมธรรมขวัญหน่อเนา งามเหมือนฟ้า นางงามเหมือนฟ้าวิมาลา ก็ใค่จะกล่าวถ้อยหื้อเจ้ายอดซอยตะรงธรรม ว่าดูรานางดงดานป่าเศร้า ก็ไม่เอาเหลือหลาย ดาจักต๋ายม้วยมอด เตียวดั้นสอดดงรี หน่อบุญบารมีจ้วยก้ำ ได้ล่วงล้ำมารภัย ได้อาศัยสองเฒ่า บ่โศกเศร้าเคืองกา หากเป๋นผู้จะกาเป๋นจ่าบ้าน อยู่ถ้วนท่านนอกปุรี เฮาควรดีอย่าจ๊า หื้อไปบอกปู่ย่าสองขา ไปไหว้สาบอกเล่า หื้อฮู้เก๊าต๋ามมีเด็ดเต๊อะ ว่าอั้นแล้วสองหน่อแก้วจอมธรรมก็ปากั๋นออกจากลาละภาคเวียงใจ๋ รีบเร็วไปบ่จอด ต่อเต๊ารอดเกหา แล้วหน่อพุทธาหนุ่มเนาก็ไหว้สองเฒ่าป้าปู่ แล้วก็กล่าวอู้จ๋าไขว่า ข้านี้อยู่ไก๋ต่างดาวแดนเขตเต้าปาราณสี กำมาปามีจักจ่อง หื้อได้พรากห้องเมืองต๋น หลงไพศาลป่าใหญ่ ได้เอาไม้เคืองกา อันว่านางวิมาลายอดซอยก็เป๋นกู้ห้อยตวยขัน ปัดพรากกั๋นไปไก๋หลายโยชน์ ตุ๊กบ่โหดเคืองขี บุญบารมีจ้วยก้ำ ได้ล่วงล้ำภัยมาร จากดงดานป่าใหญ่ มารอดไขว่ป้าปู่ จักขออยู่อาศัย บ่หื้อเคืองใจ๋ปู่ป้า จักจ้วยก๋านนานา หื้ออาหารข้าวน้ำ จูจ้วยก้ำตี๋นมือ เจ้าบุญฤายอดซอยยังกล่าวถ้อยขียาว่า ตั้งจากเมืองมานั้นเล่า ตั้งแต่เก๊าสุดป๋าย หื้อสองตายายป้าปู่ได้พร่ำฮู้จุอันอัน จ่าบ้านหันนาเจ้าแล้ว บุญบ่เศร้ามุนีก็ปิยาบ่น้อย กึ๊ดคาคอยในใจ๋ ว่าเจ้าจอมไตรน้อยนาฏ วรรณะอาจเหลือคน มีตั๋วต๋นบ่เศร้า เตี้ยงเป๋นเจ้าพระลงกล จักมาหนุนโผดโลก นำสัตว์ข้ามโอฆะสงสาร เถิงนิพพานเวียงแก้ว ได้กัดแกล้วพญา ปู่โพชักกาจ๋าบาน กึ๊ดทวนทานในใจ๋ ก็จะไขต้านต่อ ว่าดูราเจ้าน้อยหน่อบุญหนา กับวิมาลาหยดสอย มากล่าวถ้อยจะไขว่า มาขออาศัยยังอยู่กับป้าปู่สองขา ในเกหานี้เล่า เรานี้เต้ายินดี บ่เคืองขีต่ำก้อย ใจ๋จื้นจ้อยเจยบาน จ้วยก๋านจ้วยงานน้อยใหญ่ สัพพะไขว่จุอันอัน สองจอมขวัญหน่อเนา ฟังปู่ป้าจ๋าไข ก็มีใจ๋จมจื้นยินดี ปีติตื่นยินดี ก็มีหั้นแลนา ตะโต ปัฏฐายะ แรกแต่นั้นไปนา เจ้าคำหยาดฟ้ากุมาร กับนางนงคานกิ๋นกู้ อยู่กับป้าปู่สองขา ก็อุตสาห์บ่ค้าน กระตำก๋านบ้านจุอันอัน คือปากั๋นลุกตั้งแต่เจ๊า รีบนึ่งข้าวหาหลัว บ่เมามัวไปตางอื่น มีใจ๋จมจื้นยินดี เสื้อผ้ามีก็ซักตาก ถ้วยจ๊อนปากและโอหาย ก็นำไปซ่วยไปล้าง เปื้อนขวงอาปื้นขวงบ้านเกหา ต๋ามหมู่ฝาในและนอก ก็หมั่นฟัดฟอกขัดสี หื้อหมดดีสะอาด บ่ได้ขาดตึงวันตึงวัน ลางเตื้อก็ปากั๋นไต่เต้า เข้าป่าเซาดงนา เก็บผาลาลูกไม้ มีบ่ไร้หัวมัน ต๋ามผาจันลิ่งหอย เปื้อหาหยวกกล้วยตองปี๋ ผักไม้มีอ่อนยอด ออกต๋ามบ่อนดอยผา สองบุญนาหน่อไทย เก็บมาไว้หลายวัน เอาปากั๋นบ่จ๊า รีบเฉพาะหน้าปิ๊กขึ้นไปสู่ยังตี้อยู่เกหา เอาผาลาลูกไม้ มีบ่ไร้หัวมัน ตุ๊กแต่งปันเป๋นขับเป๋นข้าว สู่หื้อสองเจ้าปู่ป้า หื้อได้กิ๋นกว่าต๋ามใจ๋แลนา ตามาทังภาคาเสนตุ สัตถา อาหาสัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเก๊าติโลกาจารย์ ได้ไขนิทานไปแจ้ง พระจึงแสร้งเตสนาว่า ตะตากาเล เกหะ อิมัง ลักขัง กามะโพชะกัง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ อันว่าเจ้าคำหยาดฟ้าบุญนา กับนางวิมาลาหน่อลา อยู่กับปู่ป้าสองขา บ่ขี้หมองไม่เอา ตุ๊กค่ำเจ๊าเจยบาน บ่เอ็นยานขี้คร้าน บ่ดื้อด้านนอนก๋างวัน สองเฒ่าหันฮักมาก บ่ใค่หื้อพรากไปไหน เป๋นสุขใจ๋จะค่ำเจ๊า ฮักเหมือนดั่งลูกดั่งเต้าในต๋น เหตุว่าเขาสองคนหน่อลา ฮู้กุณปู่ป้าสองขา อันมีเมตต๋ามาบ่ขาด บ่ห้าวหาญทารุณ บ่ด่าต๋นว่าย่อ บ่แจ้งป้อต้องตึงติ่งใจ๋ เหมือนดั่งกำไขแต่เก๊า ว่ากั๋นคนหนุ่มเฒ่าปากหวาน จุมลูกๆ หลานๆ ย่อมฮักกั๋นคนเฒ่าปากนัก ลูกหลานจักจังดังนี้แลนา อันว่านางวิมาลาเนื้อหน้าหน่อเน่า กั๋นว่าผัวเจ้าสอดไปตังนอก นางบ่สอกกอกไปหนำ ย่อมฟังกำกั๋นจุคอ บ่กึ๊ดต่อกาจ๋าเถียง ตื่นนอนเรียงปัดกวาด หื้อสะอาดดีงาม ตึงกาละจักนอน สรีบังอรหน่อเนา ก็หื้อผัวเจ้านอนก่อน บ่หื้อหย่อนวันใด แล้วนางสายใจ๋หน่อลา ยังเอาผมนางกว่าเจ็ดตี๋นผัว ย้อนนางกั๋วเป๋นบาป อันก้าหยาบหึกนา อันนี้นา เป๋นกำจ๋าตั้งแต่เก๊า อันคนบ่าบ่าเก่าสอนปาน ผัวเมียกั๋นร่วมห้อง บ่กล่าวถ้อยผิดเถียงกั๋น อยู่พร้อมเปียงกั๋นด้วยความซื่อ บ่หื้อผิดศีลผิดธรรม หลีกเว้นกรรมเอาไม้ บ่หื้อได้ตุ๊กข์ใจ๋ ปาหื้อได้อยู่สวัสดีต๋ามประเวณีแต่เก๊า เตวบุตรเตวดาเจ้าย่อมฮักษา แม้นจักหิมาก๊าขาย เงินคำหลายจักหลั่งเข้า อยู่จมจื้นคืนวัน นางบุญผันน้อยนาฏ ย่อมใส่บาตรพระเจ้าจุมื้อค่ำเจ๊า บ่เว้นไว้วันใด นางมีใจ๋ใฝ่เอื้อ ย่อมแผ่เผื่อเมตต๋าต่อคนนานาใหญ่น้อย จ๋ากล่าวถ้อยกำหวาน บ่จ๋าขานสวกก้า บ่แจ้งด่าคนใด นางจักไปเหนือไปใต้ คนน้อยใหญ่หุมหา รักนางบุญนาน้อยนาฏ บ่เว้นขาดเสียคน ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังเจ้าคำหยาดฟ้า พวกทวนเก๊าก็บังคมสมเร็จสดี พระธรรมเตสนาเรื่องเจ้าคำหยาดฟ้ากุมารผูกตี้ 9 ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือก็จบลงไปแค่นี้ ปอกศรัทธาญาติโยมทั้งหลาย ตี้อาตมาได้เตสน์เตสนาไปในแบบปื๊นเมืองเหนือของเฮายังยืดยาว ใจ๊เวลาเถิง 35 นาที 35 นาที ก็ปอจะสรุปใจ๋ความหื้อปอออกศรัทธาญาติโยมตังหลายได้ฮับฟัง เปื้อหื้อได้เข้าใจ๋ในเนื้อหาสาระโดยย่อๆ หลังจากตี้หน่อโพธิสัตว์เจ้าได้ไปเดินทางไปเรื่อยๆ ออกจากป่า หนี คือหนียักษ์มา หนียักษ์มา หลังจากตี้ได้ฆ่ายักษ์ต๋ายในป่า เจ้าก็เดอะบุบุ่นป่าไปเรื่อยๆ จ๋นได้หลายคืนหลายวัน ปอกศรัทธาญาติโยมตังหลาย จ๋นไปพบในเมืองคนละ โอ้ เอาละ พบหมู่บ้านละ พบหมู่บ้าน เจ้าก็เข้าไปพักอยู่ตี้ศาลาฮิมตางหั้น พักอยู่ตี้ศาลาฮิมตาง ต่อมา เอา มีคนมาอู้มาจ๋า มีคนมาอู้มาจ๋า มาตั๊กมาตาย เป๋นตี้ฮักของคนตังหลายเน่อ เป๋นตี้ฮักของคนตังหลาย เพราะหน่อโพธิสัตว์เจ้าเป๋นผู้มีรูปร่างสวยสดงดงามเนี่ย หมู่ญิงสาวตังหลายเมื่อหันก็ติดอกติดใจ๋เข้าไปตั๊กไปตายเนี่ย บ่ว่าละอ่อน บ่ว่าคนใหญ่ บ่ว่าคนเฒ่าคนแก่ แม่ฮ้างนางสาว มีความสนใจ๋ในเจ้ากุมารผู้ตี้พักอยู่ในศาลา ไปอู้ไปจ๋า และมีคนตังหลายได้เล่าว่า เออ เจ้ายังไปแอ่วในเมืองพ่อง เปิ้นจะมีงานปี๋ใหม่นะในเมือง เนี่ย หลังจากนั้น เจ้าก็ได้เดินทางไปกับหมู่คนตังหลาย เปิ้นหลั่งไหลกั๋นเตียวกั๋นไปเป๋นแถวเป๋นถ้อยลอ เปื้อเข้าไปในเมือง เข้ามาในเมืองเปื้อไปชมมหรสพต่างๆ ตี้พญาเจ้าเมืองได้จัดหื้อ ปี๋ไหนก็มีเตื้อนึ่งในเมือง ทีนี้พ่อออกศรัทธาญาติโยมตังหลายก็ขอกล่าวย้อนเถิงนางวิมาลา อันเป๋นกู้ครองของหน่อโพธิสัตว์เจ้า ตี้ได้จากกั๋นไป ตี้ได้ถูกยักษ์ลักหน่อโพธิสัตว์เจ้าไป เจ้าก็เดินลัดป่าลัดดงไปเรื่อยๆ ตี้ไปอยู่กับโพชกาจาบ้าน นางวิมาลาก็ไปอยู่ในกับโพชกา อันเป๋นป้อบ้านในเมืองนั้นแหละ ในเมืองรัมมตินครนั่นแหละ ใก้จะปะกั๋นแล้วเนอะ นางเอกกับพระเอก ทีนี้นางวิมาลา ก็มีความคิดความอ่านเหมือนกับหน่อโพธิสัตว์เจ้านั่นแหละ พ่อออกศรัทธาญาติโยมตังหลาย คือได้ยินข่าวว่าเปิ้นมีก๋านมีงานในเมืองเนี่ย เปิ้นมีข่าว เปิ้นมีก๋านมีงานในเมือง นางก็มีใค่หันแต๊เน่อ ใค่หันมหรสพต่างๆ ตี้เปิ้นจัดขึ้นในเมือง นางก็ไปลายังหน่อ ยังโพชกาผู้เป๋นผู้ปกครองตี้เอานางไปเลี้ยง ไปลาป้อปู่ป้อย่าโพชกา นางก็ไปชมยังมหรสพต่างๆ เตียวผ่อไปผ่อมา มีก๋านแสดงหลายอย่างในเมืองอะ ในเมืองรัมมตินครนี่นะ นางก็ไปเรื่อยๆ นางเจ้าคำหยาดฟ้าก็ไปเหมือนกั๋นอะ ในงานนั้นอะ พ่อออกศรัทธาญาติโยมตังหลาย โดยบุญญาปารมีของทั้งสอง นางก็ไปหันใส่เจ้าคำหยาดฟ้า ต๋อนแรกก็ว่ามีความสงสัย โอ้ ว่าป้อจายคนนี้ยังมาเหมือนแฟนข้า ยังมาเหมือนกู้ครองข้าเมื่อก่อนแต๊เน่อ นางมีความสงสัย จันต๋าผ่อลง จันต๋าผ่อ ทีนี้เจ้าหน่อโพธิสัตว์เจ้าก็ผ่อนางเหมือนกั๋นนะเฮ้ย เจ้าต๋าจ้องต๋า โอ้ มันต้องเป๋นกู้ครองข้าเมื่อก่อนแน่นอน ต่างคนก็ต่างมีความคิดอย่างอี้ เจ้าคำหยาดฟ้า อันนี้มันเหมือนนางวิมาลากู้ครองข้าเนี่ย ตี้ได้จากกั๋นไปในก๋างป่าก๋างดงเมื่อก่อนเนี่ยนะ ต่างคนก็ต่างมีความคิดเช่นเดียวกั๋น เมื่อแน่ใจ๋แล้ว เมื่อแน่ใจ๋แล้ว สองคนก็หันว่าแน่ใจ๋แล้ว อันนั้นต้องเป๋นกู้ครองข้า ต่างคนก็วิ่งเข้าไปสวมกอดกั๋น โอ้ ดีอกดีใจ๋ ดีอกดีใจ๋ตี้ได้พรากกั๋นมาเป๋นขวบเป๋นปี๋ โอ้ ดีอกดีใจ๋ ด้วยบุญญาปารมีตี้สองเจ้าได้ป๊นกรรมป๊นเวร เพราะตี้ได้พรากจากกั๋นไปก็เพราะเอาแมวไปป่อยในป่านั่นนะ พ่อออกศรัทธาญาติโยมตังหลาย โดยวิบากกรรมตี้เอาแมวไปป่อยในป่าในดง ก็ขอใผตี้ได้ยินได้ฟังนี่มีความสำนึก ข้าเกยเอาแมวไปป่อยในวัดนะ นะ เกยเอาแมวใส่กระสอบไปป่อยในก๋างต้าก๋างตาง ก็ขอได้ฟังไว้เนอะ ต่อไปอย่าได้ไปทำ บ่ว่าหยัง บ่ว่าหมา บ่ว่าแมว อาจจะได้เอาไปป่อย มีอย่างใดก็เลี้ยงกั๋นไป กิ๋นกั๋นไป ต๋ามสถานะ คนใดก็ ใผก็บ่อยากจะไปอยู่ในก๋างป่าก๋างดง ป๊นกรรมป๊นเวรละสองเขาเจ้าตังหลาย แน่ใจ๋แล้ว โอ้ ฮู้ว่าเป๋นกู้แม่นกั๋นละ สองคนสวมกอดดีอกดีใจ๋ ป๊นกรรมป๊นเวร ได้มาเป๋นกู้ครอง ได้มาปะกั๋นแถม โอ้ ต่างคนก็ต่างดีใจ๋ ตึงสองฝ่ายก็บ่ผ่อละ มหรสพ มันจะม่วนอย่างใดก็บ่ผ่อละ ปากั๋นไป ไปตี้โพชกาหมู่บ้าน ไปกราบไปไหว้นำนางวิมาลาก็ โอ้ ไปแนะนำหื้อโพชกาตี้ตั๋วไปอยู่กับเปิ้นน่ะ แนะนำว่าอันเนี้ยเป๋นกู้ครองข้าพเจ้า อยู่กั๋นมาเมินนาน ได้ปัดไปพรากกั๋นมา มาปะกั๋นในงาน โอ้ ขอแม่ป้อเจ้าตังสอง ได้ฮู้ได้อู้ได้จ๋า ได้ ฮับไว้เป๋นลูกเป๋นหลานเน่อ โปจะกาบจ่าบ้าน ก็นำเอา ก็อู้ก็จ๋า ก็ฮักเป๋นลูกเป๋นหลาน สองคนก็ได้อยู่กับป้อบ้านโปจะกาหมู่บ้านในเมืองรำมตินครนั้น ได้เล่าหื้อป้อโปจะกาว่า ข้าเนี่ยเป๋นลูกพญาเจ้าเมืองพาราณสีกั๋นเน่อ ได้หนีจากบ้านจากเมืองมา ส่วนนางวิมาลา ก็ได้อยู่กับเจ้าหน่อโพธิสัตว์เจ้า ได้ปฏิบัติพ่อปู่ยังโปจะกา บ่ขี้คร้าน ฮักษาศีลห้า มีเมตต๋า มีภาวนา มีจานจะหื้อบุญ บุญหื้อตาน ฮักษาศีล ได้จ้วยอุปถัมภ์ค้ำจูต่อยังปู่โปจะกาป้อบ้านและแม่ย่า อันเป๋นภรรยาของโปจะกาเจ้าบ้านนั้น เป๋นอย่างดี สองคนฮักเหมือนลูกเหมือนหลาน ปอกศรัทธาญาติโยมตังหลาย พระธรรมเตสนาเรื่องเจ้าคำหยาดฟ้าต๋อนตี้ 9 ก็จบลงเพียงแค่นี้ ก็หื้อติดต๋ามฮับฟังพระธรรมเตสนาจาดก เรื่องเจ้าคำหยาดฟ้ากุมารต๋อนต่อไป ขอขอบคุณอนุโมทนาเน่อ ตี้มาชมตางเฟซตางไลน์ ตี้มาชมตางเฟซตางไลน์ มี โอ้ ขอครูบา 40,000 เน่อ ขอขอบคุณตวย รัตนา สังคำฟัน แม่รัตนา สังคำฟัน แม่สายฝน จันทร์กุณะ สิปปนา ตลอดเถิงแม่เดือนเพ็ญ ทำหน้าที่ให้ดีที่สุด จิรพันธ์ โมป้อ ขอนมัสก๋านเน่อ ต้านพระครูวรธรรมนาถ วัดหนองเหียง แม่สายฝน แม่สลินทิพย์ สาระผาแดง ขอขอบคุณอนุโมทนาเน่อ บัดนี้ใผ เวลาตี้ว่างนี้ใผจะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เน่อ ปอกศรัทธาญาติโยมตังหลาย เจริญปอน โอ้ เจริญปอน อีกี้แม่หลวงสายฝนหลุดไปเหีย โอ้ ขอบคุณแม่จ๋องเน่อ เออ ขอบคุณ โอ้ ดีละ ดีละ ขอบคุณเน่อ เออ บุญรักษาแหละ ปะกั๋นละ เออ ขอบคุณเน่อ ปอนึ่ง เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู โอ้ แม่หลวงสายฝน วันนี้ตังตี้โทรศัพท์มีปัญหา เสียงบ่มีเจ้า แล้วดังก็อื้อๆ อย่างเดียว โอ้ บ่มีเสียงกา เจ้า ดังอื้อๆ อย่างเดียว โอ้ โอ้ ขอบคุณ ขอบคุณเน่อ เจ้า เอ๊ะ บ่มีเสียง ขอบคุณพระครูนะเจ้า โอ้ บุญรักษา เจริญปอน เอ๊ะ ไมค์ตั๋วนี้บ่ดี ไหว้สาเจ้า ท่านพระครู บุญรักษา แม่จัน เจริญปอน เจ้า ถ้ามีงานนี่มันได้ปะกั๋นเนาะ นั่นน่ะว่านะ มีก๋านมีงาน โอ้ บุญ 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 บุญมีอยู่ ป๊นกรรมป๊นเวรละ จ๋นบ่ผ่องานนะ จ๋นบ่อาลัยมหรสพละ ปิ๊กบ้าน ดี ดี ดีอกดีใจ๋ หมุนสักอย่างละ ปิ๊กบ้านวอกๆ กั๋น โอ้ ดีใจ๋ตี้ได้ปะกั๋น บุญญาปารมีเปิ้นมีละ มีปะกั๋น ดีละ ดีนะเจ้า โอ้ บุญรักษา อยู่ดีมีสุข แม่จันเรือนใส บรรณาการ เจริญปอน ครับ ไหว้สาครับท่าน โอ้ ป้อบุญธรรมกา ครับผม เอา ฟังชัดเจนดีเนาะ ชัดเจนดีครับ โอ้ ดีละ ดีละ บุญรักษา อยู่ดีมีสุข วัดเลยภาคกั๋นนี่ก็คือกรรมเนาะ นั่นน่ะ กรรมทั้งนั้นน่ะ กรรมทั้งนั้นน่ะ เอาแมวไปป่อยน่ะกา นี่อย่างใดไว้ก็ตึงปะจ๋นได้ เออ เอาแมวไปป่อย ได้เปิ้นพักภาคกั๋น กั๋นปัน มันตึงหนีบ่ป๊น ครับ เจริญปอน บุญรักษา เจริญปอน ครับ ไหว้สาครับ น้องเบลกา ครับ 104 เปิ้นฮับก่อ 104 เปิ้นฮับอยู่ครับ โอ้ 104 เปิ้นฮับอยู่นะ ได้ดังไป ไปฟังกั๋นทุกวันจันทร์เลยแต๊ โอ้ ได้ดีละ โชคดี ครับ วันนี้วัดวังสิงห์คำเปิ้นคงบ่พร้อม เปิ้นเลยลิงก์เอาคลื่นสีขาวไปออก เจริญปอน โทรมาจากไหน ไหว้สา พระคุณเจ้า ฟังอยู่เน่อ แม่เรือนกา จากแม่เรือนแสนตอ แม่เรือนแสนตอ วังเหนือ ฟังชัดเจนดีเนาะ เอ๊ะ จะได้บ่ได้ยินเนี่ย เอานะหมอ เฮาได้ยินแม่เฮือนอยู่เนี่ย ฮะ เอาแม่เฮือนมีปัญหากา เจ้า ให้กำลังใจ เออ บุญรักษาเน่อแม่เฮือนเน่อ เจ้า เจริญปอน กราบไหว้สาท่านพระครูเจ้า แม่ตุ๊กอะ แม่ แม่หยังก่อ แม่ศรีกรุง เรื่องจันทุรา บ้านหนองลัง ตำบลบ้านเป้า อำเภอเมียง จังหวัดลำปาง โอ้ ถ้ามาโทรมาจากอำเภอเมียง จังหวัดลำปาง ฟังชัดเจน ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ บุญรักษาและดีละ เป๋นบุญเป๋นกุศล ฟังสถานีบุญญาวาสนะ ใช่ เจ้า ใช่ บุญญาวาส บุญญาวาสลำปาง เปิ้นก็ฮับเนาะ อยู่ดีมีสุขเน่อแม่เน่อ เจ้า บุญรักษา เป๋นกำลังใจ๋ให้เน่อ บุญรักษา เจริญปอน เจริญปอน ไหว้สาธุ โอ้ ป้อหนานกา ครับ ตี้ต๋ามหลังแต่เจ๊าเลยนะครับเน่อ โอ้ ลุยแล้ว ป้อหนาน ป้อหนานประเสริฐ มาจากน่าน น่าน เออ เอ้ย ได้ยินเสียงตุ๊ลุงเลย โอ้ ดีละ ดีละ ป้อหนานฟังไปเรื่อยๆ เน่อ ครับ กำลังใจ๋ตุ๊ลุงนะครับ เออ บุญรักษา อยู่ดีมีสุข เป๋นของผมใช้แก่ลูกแก่เต้าลูกหลาน เอาสุขกราบไหว้ครับ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่โทรมาจากบ้านห้วยกานนะเจ้า โอ้ แม่สายทอง บ้านห้วยกาน บ้านโฮ่ง วัดห้วยสองสักนะเจ้า โอ้ ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ 98.75 เจ้า บุญรักษาเน่อ วันนี้ขอโต้ษตวยเน่อ พานภัยตี้เปิดเฟซ ตางเฟซนี่ ละไมค์บ่ดีเฮ้ย ไมค์บ่ดี ขัดข้องตางไมค์ ได้ยินแก่หันกะฮูป เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู เจริญ แม่สุแก้ว ศิลาพร ศรีเตี้ยเน่อ เออ บุญ ติดต๋ามอยู่เน่อเจ้า ทุกวันจันทร์เน่อเจ้า ขอบคุณแม่สุแก้วเน่อ ขอบคุณเน่อ กู้กั๋น เปิ้นได้มาปะกั๋นแล้ว เออ เนาะ ได้มาปะกั๋นแล้ว บุญดี บุญ เจ้า บุญเปิ้นมีอยู่ กราบไหว้สาเน่อ บุญรักษา ท่านพระครูเจ้า อยู่ดีมีสุข เจริญปอน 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 ฮับแล้วเน่อ ไหว้สาเจ้า ท่านพระครู โทรมาจากไหน ยะ แม่อยู่อำเภอลี้ บ้านบวกเจ้า แม่หลง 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 เจ้า อำเภอลี้ ฟังเจ้า โอ้ ฟังชัดเจนดีเนาะ แม่หลงเนาะ โอ้ ฟังไปเรื่อยๆ เน่อ เออ คนเฒ่าคนแก่ชอบฟังธรรมเมืองก็ดีละ เป๋นอาหารจิตอาหารใจ๋ จุ่มจื้น ตื่นขึ้นมาได้ฟังธรรมเนาะ เจ้า ขอบคุณแม่หลงเน่อ เจ้า ขอบคุณแม่หลง แหมสายสุดท้ายนะ สายสุดท้าย เอ้ย เฟซนี่ยุ่งหน่อย เจริญปอน สายสุดท้ายเน่อ จ้า จ้า โทรมาจากไหน โทรมาจากไหน ค่ะ ฮะ ตี้ไหนก่อ ค่ะ อ๋อ ฟังชัดเจนดีก่อ ค่ะ ขอบคุณเน่อ ขอบคุณเน่อ เดี๋ยวจะไปรอกันนะคะ ฮะ รอที่วันที่ 5ค่ะ อ๋อ ฟังชัดเจนดีนะ เจนดีค่ะ เออ ดีละ บุญรักษา อยู่ดีมีสุขเน่อ เจริญปอน จ้ะ อาตมาได้ใจ๊เวลามาปอสมควร เจ๊านี้ขอล่ำลาไปก่อนเน่อ ขอทุกท่านจงดี อยู่ดีมีสุข มีอายุมั่นขวัญยืน มีโจคมีลาภเหมือนกั๋นจุ๊คู่จุ๊คน อายุ วัณโณ สุขัง